오늘 아침에 친구가 연락이 와서 같이 점심 먹자고 하더라고요. 그래서 같이 점심을 먹으러 친구네 집에 가는데 이렇게 참외하고 그다음에 김치 그리고 돼지 불고기 이렇게 챙겨서 가보려고요. 이 참외는 저희 엄마가 직접 지은 참외여가지고 되게 아삭아삭하고 싱싱해요. 맛있어. 맛있어? 응. 괜찮아? 야, 이거 양념장 어디 거야? 이마트에서 샀어. 이마트 어떤 거? 빨간 불고기. 응. 그냥 하나. 너무 귀엽다 이거. 귀엽지 이거. 응. 이거 리포시랑 이거 임포스터가 난 이것도 귀여워. 그래서 너가 어떤 거지? 일단 너가 몰라 나는 진짜 마음에 드는 거를 하나 계속 빼봐 너가. 하나씩 빼봐. 너가 좀 뭘 할래? 일단 이거. 아니 나 이거 시체가 너무 웃겨. 귀여워. 시체 여기 있다. 너가 이거 하나 가져가. 내가 이거 하나 가져가고. 응. 귀여워. 귀여워. 친구네 집에서 가져온 거 언박싱 좀 해볼게요. 일단은 이거 코드선인데 좀 필요해서 남는 거 있으면 달라고 했더니 줬어요. 그리고 계란. 요즘 금가신 계란. 그다음에 이거는 이제 사과하고 그다음에 아보카도. 엄청 많아요. 이 어몽어스 스티커 너무 귀여워요. 여러 장이에요. 이렇게 세일한다고 해가지고 원뿔 원이라고 해가지고 방울토마토도 이렇게 크게 한 팩을 줬어요. 우리 애기 잘 잤어? 응?
강아지랑 같이 시골집에 놀러 가기로 했어요. 가자. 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 안녕히 계세요.